พี่น้อง มาอัปเดตอาการน้องสแตมป์ โตเกียวมิวสิก ออกโรงพยาบาลเรียบร้อยแล้ว ออกไปอยู่เฮือนอยู่ซาน ให้พ่อให้แม่ อยู่กับพ่อกับแม่ บริบัติพลัดพรากแล้วพี่น้องเอ๋ย ตอนนั้นก็นอนโรงพยาบาลเนาะ โอ้ย จักเป็นอีหยังอีหล่านั่นน่ะ หน่อยก็นอน หน่อยก็นอน นอนโรงพยาบาลสามรอบแล้วเด้ เที่ยวเนี่ยพี่น้องเอ๋ย ตอนแรกก็เป็นลมอยู่หลังเวที รอบที่สองมันถืกมอเตอร์ไซค์ชน ถืกรถชน ปอบตอนไปคอนเสิร์ตอยู่ปราจีนบุรี รอบที่สามนี่ล่ะ เทิงเป็นลม เทิงฮาก เทิงเจ็บท้อง ได้เข้าโรงพยาบาลพี่น้องเอ๋ย คุณหมอ อันตรวจหลายอันหลายอย่าง ส่องกล้องกะส่องเด้ ส่องเข้าไปเบิ่งระบบทางเดินอาหาร แล้วก็เอ็กซเรย์คอมพิวเตอร์ ซีทีสแกน พี่น้องเอ๋ย โอ้ย เหลืองว่าซั่น ปานกล้วยบ่ม ก็ยังว่า สามมื้อดี สี่มื้อไข้ หน่อยหนึ่งหนาว คราวหนึ่งฮ้อน ห่มผ้าว่ากระเทิน มื้อหนึ่งผันว่าดีขึ้น มื้อต่อมาผันว่าเจ็บลงอีก ซบลงอีก บัดนี้เนี่ย โอ้ย จักเป็นอีหยังพี่น้องเอ๋ย คุณหมอก็ว่าเกิดการติดเชื้ออีหยังนี่ล่ะ ในระบบ ต้องให้ยาฆ่าเชื้อ ให้ไปแล้วมื้อหนึ่งก็ดี มื้อสองผันบ่ดี วนอยู่จั่งซี้ล่ะพี่น้องเอ๋ย เขาเจ้าก็เลยว่า อี มีหยังเฮ็ดหยังทำบ่ พะนะว่านั่นน่ะ บ่เชื่อแต่อย่าลบหลู่เด้อพี่น้อง แนวแนมบ่เห็นเนี่ย ผู้ใหญ่บ้านฟินแลนด์เพิ่นก็เลยส่งข้อความไปหาทางผู้ปกครองว่า มีสิ้นแม่บ่ สิ้นยายก็ได้ เอามาคลุมหัว พะนะว่านั่นน่ะ เป็นความเชื่อเนาะ ลองดูแบบนี้ ผ้าถุงมารดาหรือของยายเด้อคุณพ่อ คิดนำนอนบ่หลับ ว่าซั่น ส่งข้อความไปหาพ่อลาว พ่อลาวก็เฮ็ดนำเบิด แนวใดสิให้ลูกดีเนาะ เป็นห่วงลูกเป็นห่วงเต้า พ่อกับแม่ก็ได้ พ่อวิทย์กับแม่ลาวก็เอาสิ้นมาคลุมหัวน้องสแตมป์ตามบอสบอกเด้พี่น้อง แนวใดดี เฮาก็ว่าเอาเบิดล่ะเนาะ เพราะว่าคุณพ่อคุณแม่นี่อยู่กับตีนสิ้นนี่ล่ะ แต่เก่านี่ว่าตีนสิ้นแม่นี่ โอ้ย ขลังจังดิ ซุมไปรบอยู่สนามรบทหารนี่ เพิ่นว่าให้พกตีนสิ้นแม่ ผู้ลางคนปาดเอาตีนสิ้นแม่ไปมัดหัวจั่งซี้ แคล้วคลาดปลอดภัยพี่น้องเอ๋ย เพราะว่าเพิ่นนำกกนำบั้งนำกั้งนำเหลี่ยม คุณพ่อนี่ยก คุณแม่นี่ยกไว้ใส่เกล้าเท้า ไว้ใส่หัว บ่ให้หลุยบุญหลุยคุณ ผู้ใหญ่บ้านฟินแลนด์แนะนำให้เอาสิ้นมาคลุมหัว พะนะว่า บ่เชื่ออย่าลบหลู่ บัดนี้นี่ มื้อต่อมาก็ได้ออกจากโรงพยาบาลแล้ว ไปฟื้นไข้ ไปรักษาตัวอยู่บ้านอยู่เฮือนอยู่ซาน ตอนไปบ้านก็ล้างเท้าให้พ่อให้แม่เด้ ประมาณว่าขอขมาลาโทษ แต่ตะกี้แม่นแต่งขันห้าซื่อๆ เนาะ สมัยใหม่เพิ่นพากันล้างเท้าพ่อล้างเท้าแม่ ให้ยกใส่เกล้าให้เท้าใส่หัว ฮู้จักบุญคุณพ่อคุณแม่ บ่ได้ดูบุญดูคุณ ลางเทื่อเฮาประมาทพลาดพลั้งต่อพ่อต่อแม่ไป ลางเทื่อเฮาก็บ่ได้ตั้งใจ กรรมอันน่าติเตียนอันใดที่ได้ล่วงเกินต่อบิดามารดา ทั้งต่อหน้าและลับหลัง ทั้งที่ตั้งใจและไม่ตั้งใจ ทั้งที่ไม่เจตนาและไม่เจตนา ลูกก็มาขออโหสิกรรมซั่นตั๊ว แต่เก่านั่นน่ะ ยกขันห้าให้พ่อให้แม่ พ่อแม่ฮับขันห้า แสดงว่าเพิ่นให้อภัยแล้ว อันนี้ล้างเท้าก็เป็นการขอขมาอีกอย่างหนึ่ง เฮ็ดเบิด แนวใดดีก็เฮ็ดเบิด เฮ็ดเอาโลดอีหล่า ก็เห็นย่างออกกำลังกายยามมื้อแลงเด้ แม่ลาวถ่ายน่ะพี่น้อง ย่างออกกำลังกาย หลายมื้ออยู่ เพิ่นใส่ชุดย่างออกกำลังกาย แม่ก็เฮ็ดข้าวต้ม เฮ็ดอีหยังดูแลลูกดีอยู่พี่น้องเอ๋ย ให้ส่วงให้เซาซะเด้ออีหล่าเอ๋ย มื้อต่อมาแล้ว เห็นละ เขียนโพสต์ช่วงแรกบอกว่าให้แม่ดูแลเพจให้ เนื่องจากอาการบ่ค่อยดีเทื่อ มื้อต่อมาคือสิแม่นโพสต์เองว่าคิดถึงทุกคน ว่าซั่นว่า ล่าสุดนั่นเห็นถ่ายทางต่อๆ เนาะ มีการเป็นพรีเซนเตอร์ ไลฟ์สดขายอีหยังบุ อุ้ย ยิ้มแย้มแจ่มใสขึ้น บัดนี้เนี่ย โอ้ย ให้ส่วงให้เซาซะเด้ออีหล่าเอ๋ย เห็นน้องสแตมป์ยิ้มก็ดีใจ หน้าสอหน้าใสแล้วพี่น้องเอ๋ย นั่นละ แนวใดเฮาความเชื่ออันใด กะว่าสิให้ลูกให้เต้าดีขึ้น พ่อแม่ลาวเฮ็ดเบิด เอาสิ้นมาคลุมหัวก็เฮ็ด ขอขมาลาโทษก็เฮ็ด พี่น้องเอ๋ย มันบ่แน่บ่นอนพี่น้อง การเจ็บป่วยไข้จะเกิดจากอีหยังบ่แน่บ่นอน สมัยแต่กี้แม่นถามผีฟ้าผีโซงเนาะ เอาผีฟ้ามาลำ เกิดจากอีหยังเนาะ คนผู้นี้นั่น ซื่อสามมื้อดีสี่มื้อไข้ หนาวในในไข้บ่ส่วง หน่อยหนึ่งหนาวคราวหนึ่งฮ้อน ห่มผ้าว่ากระเทิน ผู้ข้าขอจกฝาเฮือนทางนอก ซอกฝาเฮือนทางใน มันเกิดอีหยังเนาะ ให้มาจับหัวพาเว้า ให้มาจับเกล้าพาจ่าเบิ่งก่อนหนา เพิ่นมีการเสี่ยงการทายเด้ เป็นนำเฮือนนำซานบ่ เป็นนำแป้นแผ่นหนา เป็นนำฝาแผ่นใหญ่ เป็นนำไม้ตรง เอามาจาก เป็นหน่อไม้คือโตเอามาจากดง เป็นหน่อไม้ตงตอมาจากป่าบ่ ถามแต่ละข้อ เกิดจากเฮือนจากซานบ่ หรือว่าเกิดจากคนผู้นี้ คนผู้นี้นั่น เฮือนหลังนี้นั่นไปดุดไฮ่ท่งนา ไปดุดนาท่งกว้าง ถืกเจ้าถิ่นผู้อยู่นั่น ถืกเจ้าฐานผู้อยู่นี่ เพิ่นมาเฮ็ดบ่ ไปขุดไฮ่ขุดนา ไปถืกเจ้าที่เจ้าทาง เป็นนำไฮ่ท่งนา เป็นนำนาท่งกว้าง ผีไฮ่เพิ่นมาคา ผีนาเพิ่นมาข้อง ผีหนองเพิ่นมาเกี่ยว ถามไป เกิดจากเฮือนจากซานบ่ เกิดจากไฮ่จากนาบ่ หรือเกิดจากไทเฮือนนี่นี่บ่ฮักแพงแบ่งปันกัน เด็กน้อยบ่เคารพผู้ใหญ่ ลูกเถียงพ่อเถียงแม่ เป็นไม้ลื่นวา เป็นปลาลื่นห้อย เด็กน้อยลื่นพ่อลื่นแม่ หมาลื่นค้อนลื่นแส้ เห็นแล้วเห่าเจ้าของติ เด็กน้อยเล็กมันบ่ฮู้จักถ้อย เด็กน้อยมันบ่ฮู้จักความ หัวดำออกก่อนหัวดอนนำหลังติ ว่าซั่นว่าน่ะ เป็นนำไทเฮือนไทซานบ่เคารพกัน พี่น้องป้องปายเถียงกันบ่ บัดนี้ผีเฮือนผีซานเพิ่นมาเฮ็ดลูกเต้าบ่ถืกกันนั่นน่ะ ผีฟ้าเพิ่นก็สิถามไปทีละข้อทีละข้อพี่น้องเอ๋ย หรือว่าเป็นนำว่าไปลบหลู่คุณพระพุทธพระธรรมพระสงฆ์ พระพุทธผู้อยู่หอคำ พระธรรมผู้อยู่หอแก้ว พระสงฆ์ยกแว่วย่อไว้ใส่หัว ซุมเจ้าไปลุยเพิ่นบ่ ไปประมาทพลาดพลั้งเพิ่นบ่ ถามไปแต่ละข้อเด้ หรือว่าเป็นกับอันบาปแล่นเข็ญเวรนำต้อง เวรแล่นต้อง เจ้าเวรเพิ่นมาทำ เจ้ากรรมเพิ่นมาไล่บ่ เจ้ากรรมนายเวรมาเฮ็ดบ่ ถามไปแต่ละข้อ ผีฟ้าผีทรงแต่เก่าน่ะพี่น้องเอ๋ย นั่นล่ะ ไม่เชื่ออย่าลบหลู่พี่น้องเอ๋ย นี่ละ นี่ละ แต่ว่าน้องสแตมป์ไปไลฟ์สดแล้วดีขึ้นแล้ว สำเนียงเว้าละ เว้าหลายมันสิยาว เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ